ในวันที่ย่าลำบ่อยู่ แต่หนูอาอาย สกุณาพร ก็ยังสู้เพียงลำพัง แต่ก็ยังเฮ็ดออกมาได้ดี สุดยอดหลาย นับถือน้ำใจ ความเก่งกล้าสามารถของอาอาย สกุณาพร อีหลี ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้ว คลิปนี้พบพ้อกันช่วงสายๆ บ่ายๆ ก่อนที่จะฮอดยามเที่ยง ก็มาพบพ้อกับเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม เรื่องราวมันเกิดขึ้นมื้อวานนี้เนาะ ทั้งย่าลำก็ติดภารกิจที่สำคัญ ทั้งอาอายก็ติดภารกิจที่สำคัญ ซึ่งสองคนก็บ่สามารถไปนำกันได้ มันก็เลยเฮ็ดให้แยกทางกัน ชั่วค่ำชั่วคราว อาจจะมื้อสองมื้อ ท่านผู้ชม FC แฟนคลับ เฮาก็จะได้เห็นย่าลำไปที่ทางบ้านพ่อนัทอยู่ เพื่อไปกะเกียมห่อข้าวต้มห่อข้าวหนม แล้วมื้อนี้ พิธีงานบวชของพ่อนัทก็ได้เริ่มขึ้นอย่างเป็นทางการ มีพ่อๆ แม่ๆ ญาติพี่น้องเข้ามาเต้าโฮมแสดงความยินดี แล้วก็พากันร่วมจัดกิจกรรมงานบวชอย่างฟดฟื้นอยู่ที่บ้านของพ่อนัทหรือบ่ อันนี้เจบ่าวลาวบ่แน่ใจเนาะ แต่ว่ากับอีกฟากฝั่งหนึ่งที่ทุกคนบ่ได้สังเกต ขนาดเป็นศิลปินรุ่นใหญ่ เคยไปไสมาไสกับพ่อกับแม่ พ่อแม่บ่ได้ไปนำครั้งเดียว ฮ้องไห้ ตกอกตกใจ อึกกระทึกครึกโครม FC แฟนคลับพากันคอมเมนต์เป็นห่วงเป็นใยระเนระนาด แต่ตรงกันข้ามกับน้องอาอาย สกุณาพร บ่เลย อายุ 13 ปี มาเก่งขนาดนี้เนาะท่านผู้ชม อยู่กันกับอันน่ะ ผู้ขับรถบริการแม็ก แล้วก็อยู่กับอันน่ะ ญาติพี่น้องของบอสนก พงศกร คือน้องอยู่แบบบ่ระวงบ่ระแวง แบบบ่ย้านบ่สั่นเลย อยู่ตามปกติ ด้วยความว่าน้องเป็นบอสน้อยแห่งเสียงวิหก แล้วก็คันย่าลำอยู่ก็จะมีญาติพี่น้องพ่อนก พงศกร มีสมาชิกภายในวงลูกนอกลูกน้อง เต็มพร้อมที่จะดูแลให้กำลังใจ แต่มื้อวานนี่นะ น้องก็มีเต็นท์เป็นของตนเอง เวลานอนก็น่าจะนอนรถบ้าน แต่เวลาเครื่องของนี่เอาใส่รถบ้านบ่ได้ ก็ต้องขนมาอยู่ในเต็นท์ น้องก็ซอกหาเครื่องเอง แต่งเครื่องเอง นุ่งชุดเอง โอ้โหย แล้วก็ขึ้นไปรอท่าอยู่บนลิฟต์ที่จะขึ้นไปเทิงเวที ก็ยังหน้าตายิ้มแย้มแจ่มใส แอคท่าใส่กับกล้องนั่นกล้องนี่ ซึ่งน้องเฮ็ดออกมาได้ดีอะ คนเฮาปกติบ่เคยห่างกันไป ถ้าห่างกันไปนี่มันต้อง โอ้ ใจตุ้มๆ ต่อมๆ ขึ้นเวทีก็บ่กล้าเด้ แต่อันนี้ อาอายนี่คุณภาพคับแก้ว เกินอายุอานามแท้ๆ ท่านผู้ชม รายละเอียดอยากให้ทุกคนไปชมคลิปนี้ บ่ว่าจะเป็นตอนกลางคืน ตอนเปลี่ยนซอกเปลี่ยนชุด ตอนจะขึ้นอยู่บนเวที และหลังจากนั้นตัดวาร์ปเข้ามาในตอนเช้ามื้อนี้ เห็นบ่ล่ะ ก็มีแต่สมาชิกภายในวงผู้ใดก็มาอุ้มตุ้มล้อมดูแลอย่างใกล้ชิด บริการแม็กก็บังคับให้ไปอาบน้ำ แต่ว่าจักสิอาบบ่อาบบ่ฮู้เด้อ อันนี้บ่ได้ถ่ายให้เบิ่งเนาะ ผู้บริการแม็กก็ได้ ผู้บริการแม็กก็ดูแลบ่ขาดตกบกพร่อง ดูแลส่ำน้องส่ำนุ่งแท้ๆ คือความไว้เนื้อเชื่อใจ เห็นแบบนี้แล้วรู้สึกดีอกดีใจแทนน้องอาอาย สกุณาพร ให้ทุกคนไปชมคลิปเหล่านี้ แล้วจึงมาพ้อกันในช่วงต่อไป ได้รับมาวันไหน เออ พี่น้องเอ้ย อยู่ผู้เดียว ได้รับบ่อยู่ ได้รับเมือบ้าน สายสะพายไปไหนอะ เดี๋ยวหนูไปอันนี้ก่อน ไปทำ ฮะ ได้ทุนนำไปเป็นเงินหน่อยละล้าน ความเจ็บอย่าสิได้ ความไข้อย่าสิมีเด้อ อีแม่เด้อ ผู้ใดเจ็บออดๆ แอดๆ ไข้หายวันหายคืนเด้อ สาธุ งวดสิมาให้ถืกรางวัลที่ 1 เด้อ จังหวัดร้อยเอ็ดเด้อ ไปแม่ ไปอาบน้ำ ระวังรถตำน่ะ เอาพาไปอาบน้ำ ไม่อาบ เขาบ่เล่นน้ำเนี่ย โอ้ย ไปฮอดบ้านงานเกษียณได้ลงไปหาหลับหานอน เขาบ่เล่นน้ำเนี่ย ไม่อาบ มันหาที่อาบยากได้อยู่นะ จ้ะ เออ เออ ไปอาบเร็วๆ ไม่อาบ อาบ ไม่อาบ บ่ได้ บ่เล่นน้ำ อาบน้ำ เออ นั่งอยู่ว่ามันเด็กน้อยอีหลีเนี่ย ไปอาบน้ำ คลิปเหล่านี้พวกเจ้าก็น่าจะเห็น คือสีหน้าค่าตา คือน้องอาอายบ่มีความกังวลใดๆ ทั้งสิ้น บ่กังวล ยิ้มนัวหัวม่วนคือเก่า ใจบ่ตกฮวบ ใจบ่ตุ้มๆ ต่อมๆ ถามว่าย่าลำสำคัญบ่ สำคัญมาก สำคัญหลาย แต่ด้วยภารกิจย่าลำต้องได้ไปงานบวช สิถิ่มทั้งพ่อก็บ่ได้ สิถิ่มหลานก็บ่ได้ แต่ว่าหลานนี่มีคนดูแลอยู่แล้ว ก็เลยว่าตัดสินใจไปงานบวชสาก่อน เฮ็ดให้น้องอาอายค่ำคืนที่ผ่านมานี่ ก็จะมีย่าแตง มีย่าอิหยังเนาะ มาช่วย แล้วก็นี่ยังมีบอดี้การ์ดแม็ก ขอเอ่ยชื่อเอ่ยนาม เพราะทุกคนล้วนแล้วแต่ทำความดี ทุกคนล้วนแล้วแต่พากันดูแลรักษาน้องอาอายเป็นอย่างดี สมควรแก่จะเอ่ยชื่อและก็ยกย่อง แล้วก็ยังหลายๆ คน แดนซอกแดนเซอร์ โอ้ย มาเฝ้า มายกเครื่องยกของตามติดกัน แบบบ่ให้คลาดสายตา คือความอบอุ่นที่น้องอาอาย สกุณาพรอยู่กับเสียงวิหคนี่คือ ข้อยบอกได้เลยว่าบ่มีวงใดที่จะมาเฮ็ดให้ลูกสาวเจ้าของวงดีขนาดนี้ โอ้โหยเนาะ เอ้า อันนี้คือเรื่องราวดีๆ ความสามารถ ความเก่งกล้า จิตใจอันเข้มแข็งของน้องอาอาย สกุณาพร อนาคตมันจะต้องนำพาน้องให้ไปสู่จุดที่สูงสุดของวงการหมอลำแน่นอน ข้อยขอฟันธง เอา คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามมาแน่ เพื่อจะบ่พลาดคลิปข้อมูลข่าวสารเกี่ยวกับน้องอาอายแบบนี้อีกต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาหากันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี